차드실래요 아니면 커피 드실래요? 네가 봐도 되겠어요? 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 네가 봐도 되요 네가 봐도 되겠어요? 네가 봐도 되겠어요? 네가 봐도 되겠어요? 네가 봐도 되겠 라떼를 드실래요 아니면 카푸치노를 드실래요 니허 나티에 하이시 카푸치노 니허 나티에 하이카치노 니허 나티에 하 삼성 거가 좋으세요 아니면 애플 거가 좋으세요 니 시환 산싱더 하이시 핑궈더니 시환 산싱 하이시 你喜欢三星的还是苹果的？赞成하세요아니면반대하세요？你赞成还是反对？你赞成还是反对？你,你要青岛啤酒还是哈尔滨啤酒？你要青岛啤酒还是哈尔滨啤酒？你要青岛啤酒还是哈尔滨啤酒？

他是泰国人还是菲律宾人？他是泰国人还是菲律宾人？他是泰国人还是菲律宾人？u r o e 想去欧洲还是想去中国？想去欧洲还是想去中国？ 想去欧洲还是想去中国？一个한국산인가요아니요这是韩国产还是中国产？这是韩国产还是中国产？这是韩国产还是中国产？国国긴것들이까요아니면짧은것들이까요？你要长的还是短的？ 你要长的还是短的？你要长的还是短的？추주들이聊아니면배가들이뭐想喝韩国烧酒还是中国白酒？想喝韩国烧酒还是中国白酒？想喝韩国烧酒还是中国白酒？ 일식 드실래요? 아니면 양식 드실래요? 想吃日餐还是西餐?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  중국어 배우세요? 아니면 영어 배우세요? 你学汉语还是学英语?你学汉语还是学英语? 你学汉语还是学英语？제가갈까요아요我去还是你来？我去还是你来？我去还是你来？我去还是你来中国돈있是세요你니면한국돈있으세요你有人民币还是韩币？你有人民币还是韩币？你 你有人民币还是韩币? 검정색이 좋으세요? 아니면 회색이 좋으세요?你喜欢黑色还是灰色?你喜欢黑色还是灰色?你喜欢黑色还是灰色? 태블릿 PC가 좋으세요? 아니면 노트북이 좋으세요?你喜欢平板还是笔记本? 你喜欢平板还是笔记本？你喜欢平板还是笔记本？삼성거가좋으세요아니면애플거가좋으세요？你喜欢三星的还是苹果的？你喜欢三星的还是苹果的？你喜欢三星的还是苹果的？중국분이세요아니면대만분이세요？ 你是中国大陆人还是台湾人？你是中国大陆人还是台湾人？你是中国大陆人还是台湾人？查的是料，还是面？咖啡的是料。你要茶还是咖啡？你要茶还是咖啡？你要茶还是咖啡？ 따뜻한 거 드릴까요? 찬거드릴까요你要热的还是冰的你要热的还是冰的你要热的是冰的라떼를 드실래요? 아니면 카푸치노를 드실래요你喝拿铁还是卡布奇诺你喝拿铁还是卡布奇诺你喝拿 하이 是卡布奇诺 삼성 거가 좋으세요? 아니면 애플 거가 좋으세요? 你喜欢 e 星的 e 是苹果的你喜欢三星的还是苹果的你喜欢三星的还是苹果的찬성하세 e 아니면 반대하세요你赞成还是反对你赞成还是 o 对 g 赞成还是反对 칭다오 맥주를 원하세요 아니면 하얼빈 맥주 원하세요 니야오 칭다오 피죠 하이시 하빈 피죠 니야오 칭다오 피죠 하이시 하얼빈 피죠 니야오 칭다오 피죠 하이시 하빈 피죠 코카콜라 드릴까요 아니면 펩시콜라 드릴까요 니야오 커콜커러 하이시 바이시커러 你要可口可乐还是百事可乐？你要可口可乐还是百事可乐？他是泰国人还是菲律宾人？他是泰国人还是菲律宾人？他是泰国人还是菲律宾人？ 유럽에 가실 생각이세요? 아니면 중국에 가실 생각이세요? 想去欧洲,还是想去中国?想去欧洲,还是想去中国?想去欧洲,还是想去中国?想去欧洲还是想去中国?想去欧洲还是想去中国?想去欧洲还是想去中国? 이건 한국산인가요? 아니면 중국산인가요? 这是韩国产,还是中国产?这是韩国产。 还是中国产？这是韩国产还是中国产？你要长的还是短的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 ？ 想喝韩国烧酒还是中国白酒？想喝韩国烧酒还是中国白酒？想喝韩国烧酒还是中国白酒？일식드실聊요아니면양식드실래想吃日餐还是西餐？想吃日餐还是西餐？ 想吃日餐还是西餐? 중국어 배우세요? 아니면 영어 배우세요?你学汉语还是学英语?你学汉语还是学英语?你学汉语还是学英语? 你学汉语还是学英语?你学汉语还是学英语?你学汉语还是学英语? 제가 갈까요? 아니면 오시겠어요?我去还是你来?我去还是你来? 我去还是你来? 我去还是你来？중국돈있으세요你니면한국돈있是세요你有人民币还是韩币？你有人民币还是韩币？你有人民币还是韩币？검정색이좋으세요아니면회색이좋으세요你喜欢黑色还是灰色？ 你喜欢黑色还是灰色？你喜欢黑色还是灰色？태블릿 PC 가좋으세요아니면노트북이좋으세요你喜欢平板还是笔记本？你喜欢平板还是笔记本？你喜欢平板还是笔记本？삼성거가좋으세요아니면애플거가좋으세요 你喜欢三星的还是苹果的？你喜欢三星的还是苹果的？你喜欢三星的还是苹果的？中国분이세요아니면대만분이세요你是中国大陆人还是台湾人？你是中国大陆人还是台湾人？ 你是中国大陆人还是台湾人？차드실래요아니면커피드실래요你要茶还是咖啡？你要茶还是咖啡？你要茶还是咖啡？大家한过的这个요찬거드릴까 요, 릴까요你要热的还是冰的？你要热的还是冰的？ 你要热的还是冰的？你喝拿铁儿，您喝？还是卡布奇诺？你喝拿铁还是卡布奇诺？你喝拿铁还是卡布奇诺？你喜欢三星的还是苹果的？ 你喜欢三星的还是苹果的？你喜欢三星的还是苹果的？찬성个세요아니的？반대하你赞成还是反对？你赞成还是反对？你赞成还是反对？칭다오맥주를원하세요아니면하얼빈맥주원하세요？你要青岛啤酒还是哈尔滨啤酒？ 你要青岛啤酒还是哈尔滨啤酒？你要青岛啤酒还是哈尔滨啤酒？Coca Cola Cola 可口可乐？还是百事可乐？你要可口可乐还是百事可乐？你要可口可乐还是百事可乐？ 그는 태국 사람인가요? 아니면 필리핀 사람인가요? 他是泰国人？还是菲律宾人？他是泰国人？还是菲律宾人？他是泰国人？还是菲律宾人？ 유럽에 가실 생각이세요? 아니면 중국에 가실 생각이세요? 想去欧洲？还是想去中国？ 想去欧洲还是想去中国？想去欧洲还是想去中国？이건한국산인가요아你면중국산인가요这是韩国产还是中国产？这是韩国产还是中国产？这是韩国产还是中国产？国国国国긴것들이까요아你면짧은것들이까요 你要长的还是短的？你要长的还是短的？你要长的还是短的？소주드실래요아니면백알드실래想喝韩国烧酒还是中国白酒？想喝韩国烧酒还是中国白酒？ 想喝韩国烧酒还是中国白酒？일식드시려요아니洋양식드시想吃日餐还是西餐？想吃日餐还是西餐？想吃日餐还是西餐？中국어배우세요아니면영어你学汉语还是学英语？ 你学汉语还是学英语？你学汉语还是学英语？제가갈까요아니면오시겠어요我？我去还是你来？我去还是你来？我去还是你来？중国돈있으세요아니면한국돈있으세요？你有人民币还是韩币？ 你有人民币还是韩币？你有人民币还是韩币？검정색이좋으세요아니면회색이좋으你喜欢黑色还是灰色？你喜欢黑色还是灰色？你喜欢黑色还是灰色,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 色？태블릿 PC 가좋으세요아니면노트북 你喜欢平板还是笔记本？你喜欢平板还是笔记本？你喜欢平板还是笔记本？삼성거가좋으세요아니면애플거가좋으세요？你喜欢三星的还是苹果的？你喜欢三星的还是苹果的？你喜欢三星的还是苹果的？ 중국분이세요? 아니면 대만 분이세요?你是中国大陆人还是台湾人?你是中国大陆人还是台湾人?你是中国大陆人还是台湾人? 차 드실래요? 아니면 커피 드실래요?你要茶还是咖啡?你要茶还是咖啡? 你要茶还是咖啡？따뜻한거드릴까요찬거드릴까요你要热的还是冰的？你要热的还是冰的？你要热的还是冰的？라떼를드실래요아니면카푸치노를드실래你喝拿铁还是卡布奇诺？你喝拿铁还是卡布奇诺？ 你喝拿铁还是卡布奇诺？삼성거가 좋, 거가좋你喜欢三星的还是苹果的？你喜欢三星的还是苹果的？你喜欢三星的还是苹果的？찬你,你赞成还是反对？ 你赞成还是反对？你赞成还是反对？青岛맥주를원하세요아니면하얼빈맥주원하세요你要青岛啤酒还是哈尔滨啤,啤,啤酒？你要青岛啤酒还是哈尔滨啤酒？你要青岛啤酒还是哈尔滨啤酒？코카콜라드릴까요아니면펩시콜라드릴까요 你要可口可乐还是百事可乐？你要可口可乐还是百事可乐？你要可口可乐还是百事可乐他是泰国人还是菲律宾人？他是泰国人还是菲律宾人？ 타시 태국인,還是菲律賓人. 유럽에 가실 생각이세요? 아니면 중국에 가실 생각이세요? 향취 유럽還是想去中國? 향취 유럽還是想去中國? 향취 유럽還是想去中國? 이건 한국산인가요? 아니면 중국산인가요? 저是 韩国产还是中国产？这是韩国产还是中国产？这是韩国产还是中国产？긴것들일까요아니면짧은것들일까요？你要长的还是短的？你要长的还是短的？你要长的还是短的？ 土豆的西来哦啊里面北瓜的西来想喝韩国烧酒还是中国白酒想喝韩国烧酒还是中国白酒想喝韩国烧酒还是中国白酒你吃得起来哦啊里面洋气得起来哦想吃日餐还是西餐 想吃日餐还是西餐중국어 想吃日餐还是西餐? 배우세요 아니면 영어 배우세요你是英你是英你学汉语还是学英语제가 갈까요 아니면 오시겠어요? 我去还是你来？我去还是你来？我去还是你来？중国돈있으세요아니면한국돈있으세요你有,你有人民币还是韩币？你有人民币还是韩币？你有人民币还是韩币？검정색이좋으세요아니면회색이좋으세요 你喜欢黑色还是灰色？你喜欢黑色还是灰色？你喜欢黑色还是灰色？Tablet PC 가좋你喜欢平板还是笔记本？你喜欢平板还是笔记本？你喜欢平板还是笔记本？ 삼성거가 좋으세요? 아니면 애플거가 좋으세요? 你喜欢三星的还是苹果的你喜欢三星的还是苹果的你喜欢三星的还是苹果的 중국 你喜欢三星的还是苹果的?你喜欢三星的还是苹果的?你喜欢三星的还是苹果的? 분이세요 아니면 대만분이세요? 你是中国大陆人还是台 중국, 你是中国大陆人还是台湾人,你是中国大陆人还是台湾人? 你是中国大陆人还是台湾人？차드실래요아니면커피드실래요你要茶还是咖啡？你要茶还是咖啡？你要茶还是咖啡？大家한거的这个요찬거드릴까 요, 릴까요你要热的还是冰的？你要热的还是冰的？ 你要热的还是冰的？拿铁儿，您喝？还是卡布奇诺？你喝拿铁还是卡布奇诺？你喝拿铁还是卡布奇诺？你,你喜欢三星的还是苹果的？ 你喜欢三星的还是苹果的？你喜欢三星的还是苹果的？찬성个세요아니的？반대하你赞成还是反对？你赞成还是反对？你赞成还是反对？칭다오맥주를원하세요아니면하얼빈맥주원하세요？你要青岛啤酒还是哈尔滨啤酒？ 你要青岛啤酒还是哈尔滨啤酒？你要青岛啤酒还是哈尔滨啤酒？Coca Cola Cola 可口可乐？还是百事可乐？你要可口可乐还是百事可乐？你要可口可乐还是百事可乐？ 그는 태국 사람인가요? 아니면 필리핀 사람인가요? 他是泰国人？还是菲律宾人？他是泰国人？还是菲律宾人？他是泰国人？还是菲律宾人？ 유럽에 가실 생각이세요? 아니면 중국에 가실 생각이세요? 想去欧洲？还是想去中国？ 想去欧洲还是想去中国？想去欧洲还是想去中国？이건한국산인가요아니면중국산인가요？这是韩国产还是中国产？这是韩国产还是中国产？这是韩国产还是中国产？国国国国긴것들일까요아你면짧은것들일까요？ 你要长的还是短的？你要长的还是短的？你要长的还是短的？소주드실래요아니면백알드실래想喝韩国烧酒还是中国白酒？想喝韩国烧酒还是中国白酒？ 想喝韩国烧酒还是中国白酒？일식드시래요아니면양식드시래想吃日餐还是西餐？想吃日餐还是西餐？想吃日餐还是西餐？중국어배우세요아니면영어배우세요？你学汉语还是学英语？ 你学汉语还是学英语？你学汉语还是学英语？제가갈까요아니면오시겠어요我去还是你来？我去还是你来？我去还是你来？중국돈있으세요아니면한국돈있으세요你有人民币还是韩币？ 你有人民币还是韩币？你有人民币还是韩币？검정색이좋으세요아니면회색이좋으세요？你喜欢黑色还是灰色？你喜欢黑色还是灰色？你喜欢黑色还是灰色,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 色？태블릿 PC 가좋으세요아니면노트북이좋으세요？ 你喜欢平板还是笔记本？你喜欢平板还是笔记本？你喜欢平板还是笔记本？삼성거가좋으세요아니면애플거가좋你喜欢三星的还是苹果的？你喜欢三星的还是苹果的？你喜欢三星的还是苹果的？ 중국 분이세요? 아니면 대만분이세요? 니시 중국 다루 렌 하이 시 타이완 렌? 니시 중국 다루 렌 하이 시 타이완 렌? 니시 중국 다루 렌 하이 시 타이완 렌?